이거 되놓으면 어떻게 해야 돼요? 어? 떨어져. 지니까? 이게 따로따로 놔두면은 따로따로 돌잖아. 따로따로 돈다고? 그렇지. 지금 이게 이걸로 옷을 잡아서 이렇게 주지 않으면은 이거는 이것대로 휘고 이건 이것대로 휘고 막 안으로 들어가고 밖으로 휘는 것도 있고 그런다고. 근데 이렇게 해서 옷을 딱 박아놓으면은 잡아놓으면은 같이 뭐 다 박아졌기 때문에 같이 물고 있단 말이야. 그렇기 때문에 이놈이 안으로 들어가지도 않고 이놈이 밖으로 나오지도 않지. 같이 잡아서 당기고 있으니까. 그리고 잡아서 박아놨기 때문에 이 공간이 없어서 돌 공간이 없는 거야. 그래서 잡아주는 거야. 이게. 그러면 나무는 그대로 있다.